이 집에 이사 온 지 한 달쯤 지났다. 아파트가 좀 오래돼서 주변 소음이나 옆집 윗집 말할 것도 아니었다. 그래도 난 반지하부터 빌라 원룸까지도 살았던 사람이라 이런 소음 정도야 무시할 수 있겠지 싶었다. 근데 어느 날 윗집 층간 소음이 시작되었는데 보통 때와는 다른 소음이었다. 여태까지 애가 쿵쿵 뛰는 거야 뭐 그러려니 했는데 2시간 동안 계속 뛰고 무슨 장난감을 사서 끄는 건지 드르륵 드르륵 소리를 엄청 내며 뛰는데 멈추질 않고 계속 그러더라. 잠깐 그러는 거면 모르는데 며칠 동안 계속 그러는데 정신 나가는 것 같더라. 그래서 나도 할 수 있는 건 다 해봤다. 윗집에 정중하게 쪽지도 붙여보고 관리실에 전화도 해보고 경찰에 신고도 해봤지만 경찰은 도움을 줄 수 있는 게 없고 그래서 난 직접 해결하기로 했다. 일단 인터넷으로 검색부터 했는데 고무망치로 똑같이 쳐라, 우퍼 스피커를 달아서 소음을 내라 등등 방법이 많았다. 그래서 나는